ลอยออกหรือว่าจ้ะ เออ ไปไปเพิ่งไป สบายดีพี่น้อง มาพบมาพ้อกับแม่น้องบอยอีกรอบจ้า ตอนเช้าๆ พี่น้องจ้า บ่ได้เช้าแล้ว สวยเติบ มื้อนี้เดินทางมา มาไกลพี่น้อง มาหาเห็ดเผาะ ยินดีต้อนรับสู่ช่องแม่น้องบอยเด้อจ้าเด้อ ได้ข่าวเพิ่นเว้าให้ฟังว่าเห็ดเผาะออก แม่น้องบอยสิลุย จักสิได้ จักสิหมาน จักสิมีคือข่าวเพิ่นว่าหรือบ่พี่น้อง ไปตามแม่น้องบอยเข้าป่านำกันจ้ะ เอาลงบ้านเราบ่ บ่ ไปเบิ่งเอาเพียงปั่นนี่ เอา นั่นบ่ อันบักคำมันผ่านิ้ว นิ้ว นิ้วอันต่อส่ง มันกินหวานไม่ได้มันก็บ่ออก โอ้ย คือเตรียมมานำดอก มันนี่แหละ ขุดกิโล เนาะ เจ้าคือขุดหยังคือของ โนนอึ่ง เออ โนนอึ่ง อันนี้เขาว่าโนนอึ่งไหน อุ้ย อึ่งแบบไหน พี่น้อง อันนี้บ่ หูโป่งบ่ เออ โนนอึ่ง อันนี้เป็นโนนอึ่ง เออ หูโป่งนี่ นี่ อุ้ย อึ่งบ่ได้นี่ค่ะ เป็นอะไรหูอึ่ง นี่ มาเบิ่ง อันนี้จกนึงเถอะ พูดจิบินี่ นะ มีแต่คุยอึ่งแล้วนี่มันออกไปแล้ว นี่ มันออกแล้วนี่ นี่ จุบุยนั่นนี่ คุยอึ่ง อันนี้เขาเอิ้นโนนอึ่งเป็นแบบนี้พี่น้อง เออ คันนั้นพวกอันเขาเจ้าเคยขุดแต่เขาเจ้ามาขุดเอา เอามาขุดไปเลย น้ำเขาเบ้าอยู่น้ำอันนี้ น้ำห่มไม้นี่ หูอึ่ง ฮะ หูอึ่งซะบ่ ฮั่นก็เคยได้ยิน นี่นะ นี่นะ นี่เป็นอึ่งได้แถวนี้ ย่างได้นี่ โอ้ย ได้เลย เตรียมน้ำปลา นี่ ย่างได้ ขุดคนลุก คุณเรียกอะไร จุบุยอยู่นะ อันนี้นะ เอาแม่นว่าอย่าเข็นหน้าอึ่งเด้ มันอยู่ในสาย ตุ้ย พ่วงไป พ่วงไปมันกะ ตุ้ยเหรอบ่ จุบุยเด้อ ข้อยก็พัดแต่เกิดมาข้อยบ่เคยเห็นจัก เอ้า เทื่อ นี่แล้วเขาเอิ้นโนนอึ่งเป็นแบบนี้นะ บ่เห็นฮู้จ้ะ พี่ล่อบ่จักอันนี้นะพี่น้อง พี่ล่อแหละ เห็นแต่อันน่ะ เห็นแต่อันเนี้ย มันก็ปนไปเรื่อยๆนะ มันอันนั้นเนาะ ของแนวมันพังเบ้าอยู่เด้ เพิ่นอยู่เบ้า โอ้ย ช่องสิได้กินได้อยากนำเพิ่นอยู่บ่พี่น้องเอ้ย คือแปลกมาหลายแท้ ไป ไป เดินหน้า เดินหน้า โดดลงห้วย เดินหน้าต่อ เดินหน้าต่อ หาอีสาง ป๊าด เที่ยวแดด โอ้ย แดดคักแดดแน่ ตากล้องฮ้อนแล้วพี่น้อง เข้ามาได้เครื่องป่ายังบ่เห็นเห็ดเผาะพ่อดอกพี่น้องเอ้ย สิได้กินได้ยำอยู่บ่ มาตั้งไกลได้นี่เลยบ้านแจ้ตุ้ยๆ มาอีก ป๊าด เที่ยว ย่างต่อ ย่างต่อ โดดลงคลองก่อน อึ๊บ กระจายกันหาแล้ว ให้ก็คนหาคนหาย เออ เดินเป็นแพงเลย เดินนั่น ข้างหน้ากันไปเลี้ยงหน้ากระดานแล้วก็ยังบ่ได้เห็นอีหยัง โอ้ย เพิ่นว่าเห็ดเผาะออก บัดมามันคือบ่มีแล้วพี่น้องเอ๋ย บ่แม่นเขาเจ้าเก็บไปเบิด มันออกบ่น้อ เขาเจ้าคนพื้นที่เนาะพี่น้อง เขาเจ้าก็ย่างเร่งใส่เร่งใส่หม่องมันออก เขาเจ้าก็อาจสิไปพ้อ พวกแม่น้องบอยเพิ่นว่ามาหาห้าวไปโลด เลี้ยงหน้ากระดานแบบนี้ก็ ป้ากระแปนอยู่พี่น้อง คันมันมีก็คือสิเฮ็ดเป็นตาเห็นอยู่ดอก เป็นตาพ้ออยู่ดอก คันมันออก เนี่ย เห็นแต่ดอกเก่าๆ เห็นแต่ดอกเก่าๆ เพิ่น มันก็มีดอกเก่ามันอยู่เลย มันคือดอกเก่าเห็ดเผาะ ปกติกะถ้าเพิ่นออกแท้เห็นดอกเก่านั่นนี่ก็สิเห็นแล้วดอกใหม่เพิ่น อ้าว ผู้หนึ่ง 10 ผู้หนึ่ง 11 ไปทางใดต่อล่ะเฮ้ยเอ้ย น่ะ เมียพยาบาลว่าสิเมือ เมียพยาบาลว่าสิถอยแล้วพี่น้อง มันก็เป็นตาถอยคือเมียพยาบาลว่าอยู่ดอกพี่น้องเอ้ย มันบ่ได้เห็นอีหยังจักอย่าง พอสิให้มีกำลังใจย่างต่อ พุ้น ทางหน้าแฮงนั่งเฝ้าต่อนะ ดาวติ๊กต็อกเพิ่นก็จนนั่งแล้วนะ ดาวติ๊กต็อกพี่น้อง เมื่อยแล้ว บ่ได้แล้ว เมื่อยแล้ว ดาวติ๊กต็อกคนสวย หมดแล้ว แต่เมียพยาบาลนะ ฮะ เมียพยาบาลได้จักดอกแล้ว ลงกันได้ สิไปต่อ หรือบ่พอส่ำนี้ ลงกันได้ สิไปต่อหรือสิพอส่ำนี้ มันบ่ไหวเลยได้ มีฮ้อนก็ฮ้อนเนาะ ว่ามาตี เฝ้าตัดสินใจ โอ้ ถ้าเห็นแบบว่าเห็นละดอกละหยังพอได้จิ้มได้งัดก็สิไคอยู่ได้พี่น้อง เนาะ อันนี้เข้ามาจนเคิ่งขอนป่าเลย บ่เห็นอีหยังจักอย่าง เห็ดอีหยังก็บ่เห็นพี่น้อง บ่แม่นแต่ว่าเห็ดเผาะ แต่สมมุติว่าบ่เห็นเห็ดเผาะก็เห็นเห็ดเผิ้งเห็ดหยังก็ยังพอมีลุ้นอยู่เลยเนาะ เห็ดทั่วไปนำป่านำดง เฮ้ย เขาเจ้าลงเฟซลงไลน์ เขาเจ้าไปเก็บเอาทางใดเด้ โอ้ย บ่แม่นเขาเจ้าเก็บแต่ปีกายนี่บ่ เฮ็ดให้ป้าบัวห่าวอยากมาเนาะพี่น้อง เห็นเต็มหน้าเฟซหน้าไลน์ บัดป้าบัวห่าวมาเลยมีซิมลิม มีแต่หมากขี้หิน บ่มีแนวเห็ดเผาะ จ่มอีกแล้ว จ่มอีกแล้ว เมื่อยแล้ว นั่น มา มา มาตกลงกัน เออ ตกลงกันก็ไม่มีเห็ดแล้ว เมียพยาบาลว่านั่นแหละ มาหาหน่อไม้แกงซุมอยู่เฮือนเฮาผู้บ่ดีบ่เฮ้ย ฮะ โอ้ยเนาะ เออ พยาแลมห้ามแล้ว บ่ฟังพยาแลมนี่ นั่นพยาบาล มันเป็นนำผู้ใหญ่บ้านนี่ล่ะห้ามนั่น เออ ห้ามว่ามันมีอยู่บ่ ผู้ใหญ่บ้านห้ามแต่สิลงเฮือนมันก็เลยบ่มาเนาะ โอ้ย เฮ็ดอันนั้นก็บ่เห็นว่าจะหาเห็ดคอนนะ มันบ่ได้มีอิหยังเฮ้ย มันบ่ได้มีอิหยังพอสิให้เฮาอยากหาต่อ แล้วเดี๋ยว เออ ยังรับทั้งยืนทั้งย่างเลย นั่น แม่น้องโชค ไปไปเมือ แม่ไปตัวนั้นเมือเนาะ ไป ไปพี่น้องไป ใส่แล้วแม่ ไปเบิ่งป้อมนะ อีดอนนั่นแล้วก็เมือเพิ่นว่า แม่นแล้วเขาป้ายอีกแล้วบ่ นี่แม่เฒ่าแล้วไปดอนนี่แล้ว โอ้โห ผู้ ไป ไป ลุกลุกไป เมือนะ หลับแล้ว นั่งเฮ็ดข้าวเม่าเว้ย ว่าสิพาน้องบอยมาจิ้มทางงัด ทางงัดเห็ดเผาะจักหน่อย บ่ได้งัดจักดอกพี่น้องเอ้ย ไปเด้อ ไปเด้อ เล่นหั่นละ แล้วก็ ไป ไป เออ ได้แต่หอย เมื่อยแล้วบ่ได้ มานั่งผู้เดียวอยู่พี้แหละ เออ นั่งแล้วเมื่อยแล้วพี่น้องเอ้ย มีได้จักดอก พากันย่างมาหาเห็ดเผาะ บ่มี มีแต่ดอนขี้หิน เดิ่นขี้หิน มันบ่ทันได้ออกบ่ มันบ่ทันออก มันทันฮอดยามมันเนาะ ฝนหั้งกะตก พุ้นละอีกจักรอบพุ้นละมันจั่งสิตกมา เขาเจ้าสิเมือแล้วเด้อนะ ฮะ เขาเจ้าสิเลาะเมือแล้ว มันบ่มีแล้วเด้อนี่ เขาเจ้าสิย่างลัดขึ้นนี่ เมือเลยเด้อนี่ ย่างกันเลยนะ ไป เถาะป้อ เฮากะย่างตามหลังเขาเมือ ป้า ทางใดป้าดอกกระเจียวป้า บ่จัก เออ บ่จักแล้วอะ จักคนจะมาอีกก็ดอกคนรู้จักป้า โอ้ย กูกะเว้า เออ เพิ่นว่า กลัวได้ดอกมันงาม ดอกกระเจียวงามงามไปนะ เปลี่ยนแผนนะ อันดอกกระเจียวนะพี่น้อง ใช้ดอกกระเจียว นี่แม่ได้ดอกหนึ่งนี่ เอาไปเอาอีกค่ะ นี่ในคะนาเพิ่นนี่ คันมันเชื่อเก่านี่มันสิออกอยู่นะ คันเอาหูจักป้าเนี่ยหาดอกกระเจียวสิได้กินกลัวสิได้ใส่กระต่าเมือพร้อมได้นี่ เมื่อนั่นแหละ มาไกลปานนี้เนาะ ทานข้าวเจ้าอยู่บ่ เชื่อลงทุนแล้ว ลงเถอะ ปะโต้ เดี๋ยวสิไปไกลหลาย โอ้ย กูมีไปนำดอกเราอะ กูอีกครับ สิสู้ไปซื่ออะ กูมีไป ไปแล้ว อีตนป้าข่อยพี่น้องว่าผู้สาวอยากมาเก็บเห็ดเผาะ บ่ได้เก็บพอดอก ว่าเฮ็ดอันนั้นไผไม่ป้าเป็นอยู่ที่มันโน่นอยู่ที่มายามนั้น โอ้ย มายามนั้น แม่น แม่น คันอันมันออกแล้วมันออกอยู่อันนี้ เดี๋ยวมัน ของแนวบ่ทันฮอดยามมันออกเฮ้ย เขาเจ้าว่ามันออกค่ะ คนในพื้นที่นี่นะ เขาเจ้าไปผูกแขนแม่อันเอื้อยน้องโชคมื้อนั้นเด้พี่น้อง วานนี่นะ เขาเจ้าว่ามันออกก็เลยพากันมามื้อนี้ มาผัดบ่มี เขาเจ้าจ้องสิเผาป่ากัน ตั้งกองสิเผาป่ากัน เผาจนป่าสิบ่เหลือละ อะโธ่ บ่มีอีหยังเลย มึงสิไปหาดอกกระเจียวบ่ บ่ มือ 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 กินเลยนะ ถ้ามันได้นะ หักอะ โอ้ กล้องก็คือเฮ็ดลึกลักลึกลักแท้เด้ ป้าลุงสิบ่ลายตาบ่เด้ ห้องแนวเบิ่งบ่อนย่างพุ้น มีแต่หลืบหินเนาะ มือนิ่งไว้ มือนิ่งไว้น้องบอย เบิ่งทางย่าง ป้าลุงจะเวียนหัว ผู้หลังป้าลุงว่า โอ้ย พุ้นล่ะพี่น้อง ตอนเห็ดทั่วไปออกพุ้นล่ะ แม่น้องบอยสิพามาหาแถวนี่ล่ะ เห็ดรวม แถวนี่ล่ะ ได้เห็ดบ่นี่แม่ ใช่ลูก เห็น โอ้ย มันกระแดงแล้ว มันออกแต่งวดก่อนพุ้น เก็บเอา พอเป็นคนทง บ่ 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 เห็ดบดกระแดงอะ เก็บเอาเลย พอเป็นคนทง เอาไว้พ้อกันบัดยามเห็ดทั่วไปออกเด้อป้านี่เด้อ แขน แขน ป้าบัวสิพามา ป้าบัวสิพามา ถ้ามันสิเป็นคือปีที่ผ่านมาได้ ปีที่ผ่านมานี่ อุ้ย ล้นกระต่าพี่น้อง พากันมานะ คือตะ กี้อันม่วนมันหลาย เอาคนละกระต่ากระต่าก็บ่พอ อันนี้มันบ่ทันได้ออก เห็ดทั่วไปนะ แต่เพิ่นว่าเห็ดเผาะออกก็เลยพากันมาย่างเห็ดเผาะพี่น้อง จุดประสงค์นะ แต่มันก็บ่มีหยัง ไป ผู้แม่ทัพป้อมแล้วย่างข้ามห้วยเมือเลย เฮาก็เมือแล้วครับ ไป เฮาก็เมือคือกันแล้วลูกเอ้ย มาหาอัน มาหาขายเผอขายก๋วยเตี๋ยวพุ่นล่ะพี่น้องเอ้ย ไป สวยแล้ว โอ้ย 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 เมื่อยแล้วพี่น้อง เมื่อยแล้ว กลับบ้านกันพี่น้องจ๋า กลับบ้าน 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 บ่ไหว ย่างหาเบิดความสามารถแล้ว บ่มีแล้วพี่น้อง มาย่างเพราะเมื่อยซื่อ พาน้องบอยมาเลาะชมวิวป่าพี่น้อง เขาอยากมาส้มนะ โดยเอาเป็นว่าจำเป็นคลิปนี้กับสิได้อำลาพาจากกันเลยเด้อจ้าพี่น้องจ้า เพราะว่ามันบ่มีความหมานอีหยัง บ่มีความหมานให้พี่ให้น้องได้เห็นเลย ก็สิได้อำลาพาจากแล้วจ้ะ กลับเมือฮ้านพุ้นละ กลับเมือหาน้องบิ๊กอยู่เฮือนพุ้นละจ้ะพี่น้องจ้ะ โดยขอบคุณขอบคุณหลายๆเด้อจ้า พี่น้องทุกคนที่เข้ามาเบิ่งมาชมคลิปของแม่น้องบอย ช่องแม่น้องบอยเด้อจ้าเด้อ ขอให้พี่ให้น้องทุกคนจงมีความสุขความเจริญ ร่ำๆรวยๆ ถูกหวยรางวัลที่หนึ่งกันทุกผู้ทุกคนเด้อพี่น้องจ้า ถ้ามักก็กดไลค์ให้ป้าบัวแหน่เด้อจ้า ถ้าถูกใจก็กดติดตามป้าบัวแหน่เด้อพี่น้องทุกผู้ทุกคน เป็นกำลังใจให้ป้าบัวทำคลิปต่อๆไปพี่น้องจ้า ไปแล้ว บาย บาย กลับบ้าน